ဟုတ်ကဲ့မိတ်ဆွေများအားလုံးပဲမင်္ဂလာပါ။ຫນွေဦးသတင်းများကဏ္ဍမှကြေဆိုလိုက်ပါရစေ။မိတ်ဆွေတို့အနေနဲ့ຫນွေဦးသတင်းများကိုစင်စက်မပြတ်ကြည့်ရှုနိုင်ရန်အတွက် Subscribe လေးများအင်ဦးဆုံးလုပ်ထားပေးကြပါလို့တောင်းဆိုချင်ပါတယ်ခင်ဗျ။ဟုတ်ကဲ့အခုတင်ဆက်ပေးမယ့်အကြောင်းအရာကတော့အန်တိုင်းကဘာပါလဲ။ຫນွေဦးတို့ဘတော်မှမမေ့ပါတဲ့ပြောပြပါပြီ။ကချင်ဖုံဖုံမင်္ဂလာပါရှင်အခုအကြောင်းအရာနဲ့ပတ်သက်တဲ့ဗီဒီယိုဖိုင်ကိုတော့အနောက်မှာတင်ဆက်ပေးထားတာဖြစ်တာမို့ဝင်ရောက်ကြည့်ရှုဝေဖန်သုံးသပ်ပေးကြပါဦးရှင်လည်းဘလူးတော့ကျူစားလိုက်ရတယ်ဒါတော့မနဲ့သူကရီထိုင်းလုပ်ပြီးမှပြန်တက်လာတာဖြစ်တယ်ဆိုတော့ကျွန်တော်တို့နည်းနည်းရှေ့ပြီးကြည့်ပါတော့ကြပါတယ်နည်းဒီကကျွန်တော်တို့ရဲ့ဘန်တန်အကြောင်းပြောမယ်နည်းနည်းအရေးကြီးမှထင်တယ်နော်ဒီကနည်းနည်းအရေးကြီးမယ်ဆိုတော့ရေးကြည့်မယ်ဆိုတော့ရှင်းပေးနိုင်ပါเนาะရှင်းပေးနိုင်ကောင်းမယ်ဆိုတော့ဒီကကျွန်တော်ရဲ့ຫນွေဦးတော်လိုင်းရေးရဲ့ဘန်တိုင်ကဘာလဲဆိုတော့ကျွန်တော်တို့ကစစ်အာဏာရှင်ကအမြင့်ဖြတ်ဖို့ဖြစ်တယ်ကျွန်တော်လည်းဒီရက်ပိုင်းနည်းနည်းခီးသွားနေတယ်နေရာတစ်ခုရောက်နေတာဖြစ်တော့ရှိခင်လည်းပြောင်းတယ်ကျွန်တော် live loop ကိုတိအစီအမံပြေဟုတ်အစီအမံပြေဟုတ်တချို့နေရာတော့ live တော့ရပါမယ်လေ live loop ဖို့အတွက်တော့အစီအမံပြေဟုတ်အစီအမံပြေတော့ကျွန်တော် live loop တော့ဖြစ်တယ်ကျေးဇူးပါဆိုကျွန်တော်တို့ရဲ့ဘန်တိုင်ကကျွန်တော်ကစစ်အာဏာရှင်ကအမိဖြတ်ဖို့ဖြစ်တယ်ကျွန်တော်တို့ကအလုခံလိုက်ရတဲ့ကျွန်တော်တို့အာဏာကိုကျွန်တော်တို့ပြန်ယူယုံလောက်နေစစ်တပ်ကစစ်တန်လျာပြန်သွားယူလောက်နေစစ်တပ်ကဒီနိုင်ငံရေးကနေလွတ်တော်ထဲကနေ25ရာခိုင်နှုန်းသူနောက်ဆုတ်သွားပြီးမှသူဟာအရင်လူမျိုးပဲသူတို့ရဲ့စစ်တပ်သူတို့ရဲ့အချင်းသူတို့ရဲ့လူသူတို့ရဲ့မူဒီစစ်တပ်ကအရင်လူမျိုးတို့ရဲ့စီဦးစီချုပ်တို့ရဲ့ဘူချုပ်ဘူမူတွေတို့ရဲ့စီးပွားရေးတွေလည်းဒီလိုပြန်နေဘူးမဟုတ်ဘူးအဲ့ဒါကျွန်တော်တို့ရဲ့ဘန်တန်အရမ်းမဟုတ်ကျွန်တော်တို့ရဲ့ဘန်တန်ကဘာလဲဆိုတော့ဒီအာဏာရှင်ကိုကျွန်တော်တို့ကအမြင့်ဖြတ်ဖို့ဖြစ်တယ်ဘလို့အမြင့်ဖြတ်မလဲဆိုတော့ပေါ်လာတဲ့နီလာအနေနဲ့ပြေးဆရာရှင်ပြေးမယ်လှုပ်ဆရာရှင်လှုပ်မယ်ကျုံရလမ်းနဲ့ကျွန်တော်တို့ကပြင်းဖို့တယ်ဖြစ်တယ်เนาะပြင်းဖို့တယ်ဖြစ်တယ်ဆိုတော့ဒီညကျွန်တော်ဒီမှာဒါကချင်းစောကတိလို့ခေါ်တယ်ကချင်းစောကတိတလုံးလက်ဆောင်ရထားတယ်တလုံးလက်ဆောင်ရထားတယ်ဒီခဏနဲ့ဓာရှာပြီးကိုနေရာမဟုတ်တော့ဓာရှာပြီးငရုတ်တိတဲ့စားနဲ့ပြောနေတော့အောင်ကြီးလာတယ်အေးချင်းစောကဒီကောကချင်းစောကဒီကချင်းနေစောကလည်းဒီတလုံးရတယ်နောက်ထပ်ဗာရထားလဲဆိုတော့စပီတီအချို့တီတလုံးညတော့အတီစားပဲဆိုတော့ကျွန်တော်တို့ကဒီဘွဲကပြင်းမရဆိုတော့ကျွန်တော်တို့ကဘသူမှလည်းအာကူနေလို့များပြင်းနေပြီဆိုတော့ဒီတစ်ခါဒီရက်ပဲမှာဟောနော် first တည်င်းအမားကိုဘသူဖြတ်လို့ဘသူဖြတ်မှမတည်တဲ့တည်င်းအမားတွေအကြောင်းကျွန်တော်အနေနဲ့ပြောပြချင်တယ်ဟောတည်တည်ဟောနော်တည်တည်မာဘီပေါ်မှာစကားမပြောရင် sorry ကျေးဇူးပဲကုဒိဆာဖီရှင်အဲ့ဒါဘယ်မှာတည်ရမှာဘယ်မှာစလဲဆိုတော့ဒီနူးတော်လာရေးဆိုတာတိုက်ပွဲတစ်ခုပေါ်ဆောင်ရခြင်းမှာအထီးအခိုက်ဆိုတာအဲနေရာတိုင်းမှာရှိတယ်
เสด็จพระมาเลเซียหรือเจ้ารู้พระมาเลเซียนั่นหมายถึงเราดีดีอำมาห์กูเจ้ารู้ปิดดูดีจ้ามาไอ้สิ่งที่เจ้าอ๋อบัดดูดีก็เพี้ยนอะไรส่วนนั้นน้ำเหลวนั่นหมายถึงเราไอ้ซิมิโอเปลี่ยนอะไรชีวิตใช่ไหมเบิกาถอยอะไรส่วนไอ้ดีเด็ดดินก็เจ้ารู้ดีโมเปิดดูอะไรสิ่งถอยอะไรเด็ดดินอยู่เพี้ยนแล้วไปดูเลยส่วนมาเจ้ารู้ที่ใจที่ใจก็เนาะ ที่ใจส่วนเจ้ารู้ที่บิดาไปที่ใจส่วนเจ้ารู้ที่ใจที่ใจกว่าเราไปจีบแต่ต้องชอบไฟมาไว้แต่นี่ต้องชอบไฟเนี่ยส่วนที่ใจมาเนี่ยเจ้ารู้ยังกันเลยหรืออายุตยาจอที่ใครตัวเนี่ยที่ใจมาเจ้ารู้ยังเจนซีหรือเจ้ารู้ยังปิดดูตั้งแต่ตอนนั้นอายุตยาจอที่ใครพี่มาตีตัวเนี่ยส่วนเนี่ยแต่เด้ง สาบีพ่อจะรู้ปิดดูเปิดดูตาลิเซียเนี่ยพ่อเอ็ดดี้เด็ดดิ้งก้าเอ็นอะไรที่เกี่ยวกับไซวาลูกคนเนี่ยอะไรปิดดูลูกทุ่งจ้ามาเจ้าตียาปิดเทเลเนี่ยปีมาตรุ่ยยี่ยี่เช็คก็รู้เกิดอะไรเนี่ยเงี้ยตรงเนี่ยก่อนปีมาบ่ถ้าขันดีเจ้าตรุ่งก็มาเจ้ารู้ว่าเอ็นยูจีเจ้ารู้ว่าที่ท้องขันเนี่ยดูมหูบุรีเดียมละ อ่ะว่าตรงนี้ติดจ้าเราไม่ยูจีอ่ะกูเลยกูสุยาเลยมั่วผู้สรุปเอ็นยูจีกูว่าจีรุไม่ยานเนี่ยเทมาเอ็นยูจีเนี่ยจารุเอ็นยูจีว่าที่มาจีบีจีรุไม่ยานอุกสุจามาตัวจ้าเทียร์มินุเรตุมจ้าเราที่มาหาลูกเลี้ยตียาจูเตยด้วยมินุเอ็นยูจีสุบีที่เพื่อนลูกอาลูกเลยเอ็นยูจีกูไว้เสียอ่ะ เขาเป็นยูจีเพื่อนก็รู้เรื่องเปลี่ยนชีวิตเลยฮะรู้เรื่องเรื่องเดียวเราลงตีตัวเนี่ยปีเดียวหรือเดือนเราลงตีตัวสิ่งที่จะด้วยเอร่ากูชิโนรุเบก้าไอ้ดีเด็ดดิ้งกูชิโนไลจีเรชิมาแต่เก่งกูอเมย์เอ็นยูจีกูยี่ยี่ดาวเท่าขันเนี่ยดูดีเดชูดูดีเสียเท่าเท่าไรเนี่ยใส่มาไอ้ดีตัวเดียวก็จารุบีดิโมเปตัวน่า เพนเพชรเจ้ารู้เฟเดเรอุสูเนี่ยเฟเดเรกุมาลูลาเนี่ยอาณาเปียยูบีเอ็นเอลดีเปียอุกชุกเชนเนี่ยเอ็นเอลดีอาณาดีสักเชนเนี่ยอุกสูเนี่ยเจ้ารู้เฟเดเรปีทองสูเอ็ดูปัวเมียเฟเดเรเวดีสาวเมสุเลยอุกสูนุสูชีเลยส่วนเอ็ดีฮาก้าเบียเนี่ยถอยหลังเลยส่วนเอ็ดีไซวาก้าเอ็ดีฮอบเอ็นเอลดีเดียดันเท่าขันฮันซองเนี่ย สิ่งใดยังดูดีที่อันนี้ถอยหลังจารุที่ใจมาจารุปิดดูตากองเนี่ยอายุตียาจอที่ใครตัวอะไรรู้บ้างรู้ที่การรู้ชอบจริงแท้น้าวดูคู่จารุเปลี่ยนเปลี่ยนที่ยังไปมาพาเป็นตุยเลยจารุติดสิ่งไม่เปลี่ยนใจเลยลูกนะยี่จิโร่เนาะยี่จิโร่สำหรับเด็กเช่าจารุเชื่อไปมาอย่างว่าเนี่ยสตาร์ไปตุยอะไรลูกเป็นแนวจีส่วนจารุไม่ดีอยู่ สตาร์เราไปตุยอะไรสตาร์ปูทาจันเลยเลี้ยงมาเสร็จแล้วไปตุยอะไรจันมันจะมันดูอยู่ที่เพื่อนมาอาทิตย์เลยดูเลี้ยงมาเลยดูตัวอะไรอ่ะพี่ว่าคอมเมนต์ตุยอะไรสำหรับกูที่อันนั้นปิดตาเป็นยังยาวไปเลยสำหรับจันมันดูยาวยาวที่เช่าเชื่อไปมายาวดีเนี่ยมาโอ้โหตอนนี้อะไรคนนี้เนี่ยมันดูจ้ะปินลงเพื่อนมาปินลงเพื่อนมาจันเราเล่นเนี่ยเดี๋ยวต้องบุกเข้าอีพันมีเดียสุดเลย เดี๋ยวดิ้งก็เลยคุยกันเลยเชื่อที่เขาเนี่ยเชื่อใจเนี่ยปิดลงเพิ่มมาเนาะเอ๊ะเนี่ยจังหวะจังไอ้ดีเนี่ยปิดลงเพิ่มกันเนี่ยเชื่อจังหวะเนี่ยจังหวะเราจังหวะว่าจริงๆเรากูยอมกับเขาจังหวะเนี่ยแต่ไม่เอ็นมิวอีบ่เนาะ องเนี่ยจีเนี่ยมีมันจะเบาจะมาเลยไปเนี่ยจะจะไม่นั่งเบียวเลยจะรู้อัลลอฮ์บุมอัลลอฮ์บุมแต่ไปลงอ่ะอัลลอฮ์บุมแต่ไปลงอ่ะภาษีเยอะดีดีบ่เนาะจะรู้เบียวคุยสิลามสิลาลมาดีอยู่แต่ไม่จะรู้เบียวอัลลอฮ์บุมแต่ไปลงอ่ะไทมิ่งเนี่ยเอาไว้ไทมิ่งส่วนนี้จะรู้อาชีพได้ไม่เอาหน้าจิมาอัลลอฮ์บุมแต่ไปดีนะแต่แกกูเอเรียบเอาเงี้ยจะรู้เอเอเพื่อนเนี่ยดูอายุลีสิลาลได้ยังไง อายุลีสิลาลได้ยังไงมาจีโน่จีโน่จีโน่พิโอลุยาเรียไปดูคุกนะโอมาที่ใครได้ยังไง
ဥမာဒီရက်ပိုင်းမှာဥမာမွန်ဂူတင်းနေဆိုတော့မွန်ဂူမျိုးဆိုတော့ဘျူဟာကုန်းတစ်ခုမှာပဲသူကခန်းတုပ်တွေတစ်ပင်တွေတော့ဥရရှိမှာပေါက်ပတ်လေကအဲ့ဒီဘျူဟာကုန်းပေါက်ပတ်လေကပြောင်းပြီးပဲဘောလုံးကြီးရှိမှာဟိုဘက်အဲလမ်းမတွေရှိမှာအကုန်လုံးကပြောင်းပြီးပဲအဲ့ဒီမွန်ဂူဘျူဟာကုန်းဝလာနေလို့အကုန်လုံးကအားတည်ပဲအဲ့ဒီမျိုးပြောင်းမှာအဲဝင်ပြင်းရတယ်ပြင်းရတဲ့အချိန်မှာဒါတော့မှဦးနေတော်တော်လေးကိုမွန်ဂူဘျူဟာကုန်းကအမှုမချိယုံတဲ့မြတ်အကြီးအကျယ်တမထမ်းဝင်သိနေတော့ဆိုတော့ကျွန်တော်တို့စိတ်ဝင်စားချင်ပါဘောเนาะကျွန်တော်တို့ဒီဘက်မှာဟိုမှာကျွန်တော်တို့ KNDF ရေးပေါ်လို့ဆိုတော့မစိုးရရပါဘောเนาะတန်ရာအတည့်ရပွဲဆိုတန်ရာရတယ်ဒါပေမဲ့ပြဿနာမရှိဘူးကျွန်တော် KNDF အယောက်9ယောက်တော့တော့မှတန်ရာရတော့အခုဆိုရင်တို့ပျောက်ပါပြီပျောက်ပြီဒါကကျွန်တော် KNDF တခုပြောတော့ကျွန်တော်ပြောဆိုတော့ကျွန်တော်တို့ဒီတရားတော်စီမှာအသက်ပေးခဲ့တဲ့လူ၄ယောက်ပါရှိတယ်။ဒါကျွန်တော်ခင်တရားဖက်ကခုပဲပြောရတယ်။ခင်ကျွန်တော်ခင်တရားဖက်ကလည်းဒါကျွန်တော်ချားမိတဲ့ဒီဒီပေါ့နော်။အချားမိတဲ့ကျွန်တော်တည်တာရတယ်။ဆိုတော့ဒါကျွန်တော်ပြောမယ်ခုမရှိဘူးမြင်ကျွန်တော်ပြောဖြစ်တယ်။ဘာဖြစ်လို့ပြောလဲဆိုတော့ခဏလေးပြောပြ။ဆိုတော့စစ်ရေးဆိုတာမျိုးထိခိုက်တယ်။ဒါတော့မှမုန်းကူးတစ်ခုပဲရှိတယ်။ဆိုတော့နေရတကတော့အထီးအခိုက်ရှိတယ်။တကယ်ကိုထိခိုက်မှုတွေတကယ်ကိုရှိတယ်။အကြောင်းဒီပွဲကတန်ဖိုးအရန်ကြီးတယ်ပတ်စံတို့နဲ့ဝေလို့မရတယ်အသက်တွေပတ်စံနဲ့ဝေလို့မရတဲ့ဘဝတွေကျွန်တော်ကယဉ်နီးမြုံနေရတာဖြစ်တယ်အဲ့လိုမျိုးကျွန်တော်တို့ရဲ့လူငယ်တွေဘဝနဲ့အသက်နဲ့ယဉ်နီးမြုံနေပြီးမှဖော်ဆောင်နေတဲ့ဘင်းဘင်းသီအိုရီဘင်းမရမယ်ဒီပွဲကိုကျွန်တော်ကဆွေးနွေးရအောင်စစ်တပ်ကနောက်ဆုတ်ပါအရင်လိုမျိုးစစ်တပ်ကနိုင်ငံရေးထက်အထက်ပင်ငါတို့ပြန်အုပ်ချုပ်မယ်ငါတို့ NLD တွေပြန်အုပ်ချုပ်မယ်ဆူယုံလောက်နဲ့တော့ဘယ်ဘယ်တရားမလဲဒါအရှင်းပြေဘူးဒါလက်ခံနိုင်စရာအကြောင်းလည်းမရှိဘူးလုံးဝလက်မခံဘူးငါပြောပြတာဆိုတော့အခုဒီပြည်လုံးဖက်မှာဖမ်းမိတဲ့တဏှာအကြောင်းမျိုးအဲ့ဒီတဏှာတွေကတဏ္ဍတိချာနှောင်းထောင်မယ်နော်အဲ့ဒီတဏ္ဍတွေက KNDF ကိုပို့မဲ့တဏ္ဍတဲ့အပြင်းလုံးမှာဖမ်းမိတယ်ပြင်းလုံးမှာဖမ်းမိတယ်ဆိုတော့အဲ့ဒီတဏ္ဍဒီ KNDF ကို EAO အဖွဲ့ကနေပို့တယ်တဲ့အဲ့ဒါနဲ့ဇော်မေလုံးက EAO တွေပြန်ဆွဆွဲတယ်သူက EAO လို့သုံးတဲ့ချိန်မှာတိုက်ပွဲမဖို့ဆောင်မဖို့ဆောင်လဲအုပ်စုတွေကသူဆွဆွဲချင်တာကဝါဖြစ်ဖြစ်နေတယ်NDA ကဖြစ်ဖြစ်နေပဲ RC ဖြစ်ဖြစ်မယ် SSPP ဖြစ်မယ်တခြားတပ်ပွင့်ဖို့ဆောင်တဲ့လူတွေဖြစ်ကောင်းဖြစ်နေတယ်ဒါပဲရှိတာပါဆိုတော့အဲ့ဒီပြင်လုံးမှာဖမ်းမိတဲ့တဏ္ဍကပြင်လုံးမှာဖမ်းမိတဲ့တဏ္ဍကအများကြီးပဲတရုတ်လက်ပီဘုံတို့ဒီ81တို့ပြီးမှဘဇူကာတို့ပါလို့ရှိတယ်အဲ့ဒီတဏ္ဍတွေကောင်းကောင်းနေလို့ဖြည့်ကြည့်တယ်ဘဇူကာတလဲဆိုရင်အဲ့ဒီဆေးတုတ်ထားတဲ့အယောင်ကနည်းနည်းလေးမွဲနေပြီဆိုဝေထားတာကြာပြီဒါဒီလုံးလုံးလလဆေးယုံကထွက်လာတဲ့တဏ္ဍမဟုတ်ဘူးတဏ္ဍမဟုတ်ဘူးနောက်ထပ်ကျွန်တော်တို့တိုက်သူပြည်သားတွေဘုဟုတုတအနေနဲ့တခုပြုတ်ပြပါပြီးမှကျွန်တော်တို့ဒီတဏ္ဍအပေါ်မှာတုတ်ရတယ်သူကတန်ကိုတန်ချီမကဲ့အောင်ရေရှက်ခအောင်ကာကွယ်ပြည့်တဲ့အချိန်မှာတုတ်တဲ့ဆေးရှိတယ်တနတ်ရဲ့ဒီကျွန်တော်တို့ဒီဖုံးလေဖုံးတို့တနတ်တာနေမှာတုတ်တဲ့ဆဲတွေတရုတ်ကလာတဲ့အဲ့ဒီမှာဖမ်းမိတဲ့တနတ်တွေကမင်းနဲ့နဲ့တကက်ကိုဆဲကိုနိုင်နေတုံးပြီးမင်းနဲ့နဲ့အဲ့ဒီဆဲသားမင်းနဲ့နဲ့တဲ့ဆဲသားကိုကြည့်ချင်အဖြစ်ဒီတနတ်ဟာအဲ့ဟုတ်ပြီခဏနေအောင်ပြောမှာဘာဖြစ်ဆိုအဲ့ဒါဈေးကြီးတယ်အဲ့ဒီစင်ရတော့ဥမာဒီအဲ့ဒီကံထဲမှာကျွန်တော်တို့စင်ရတယ်အဲ့ဒီတဏ္ဍလေဖုံးတို့တာမျိုးတို့ကဘယ်နှခါအချင်းချင်းပေါ့ဥမာကျွန်တော်တို့ပေးကြော်ဆိုနှစ်ပြန်ကြော်သုံးပြန်ကြော်လေးပြန်ကြော်လို့မျိုးကြော်ချွတ်ရွာတော့ဆိုအဲ့ဒီတန်ကိုတို့ကဒီဆေးရစင်ရရှင်မင်းနဲ့နေအောင်စင်ရတယ်ဆိုအဲ့ဒါဆေးကြီးတယ်ဆိုတော့အဲ့ဒီဆေးကိုဖို့အရန်ဖို့ဖို့ဒီမဟုတ်ပါမဲ့
cut nine and don't let a wa to push it. But you be the needle. So, General 81 type of wa told an a general kitchen a kega, Matu Buseo. Waga do a deal on a simpier, deal as he made 87 and a will we are. General kitchen, general wear a cat. I only know the Dita Chile, 80 the Nadine, Sakai Dipema, General Kia, don't let the Nadine, a young. อเมยองก้องๆเพี้ยจิละดีอ่ะจ้องไล่ไปไล่จิละอย่างไม่ดูเอ้จ้องกระฉินเมนกระฉินเนี่ยกระฉินเอเคเลยว่าอเมก็ไอ้ดิว่าไอ้ตีอุรุอ่ะลาเนี่ยตะนัดละเปียงเล่นเนี่ยอเมเนเน่เผาะตอๆเนี่ยอผู่เพ่ตันฉินเนี่ยไอ้เราบาเลยสุดเสก็ซี้จิ๊ดเสี้ยช่อตรงท่าได้ตะโบ่ไอ้ดิเสี้ยโหช่อตรงท่าไอ้อย่างตะโจ มองเปลี่ยนเลยว่าซื้อเนี่ยอผู่ยอดได้ท่าตัดเลยท่าฤทธิ์ชื่อเนี่ยไม่เห็นกระเช็นน่ะเออตัวตัวเนี่ยทุลุมกงจาซิกูดีเมียฤาที่อเยไม่จีรู้สุดตัดไหนแต่เราช่อได้เท่มาป่าตัวรู้สรุปไอ้ดิกุ๊กจ้าก็ปิ้นลงมาทุบปะได้ตะหนัดเดียวแม่เนี่ยเนี่ยเสด้าฤทธิ์เปล่าเสียไม่รู้สรุปไม่เห็นกระเช็นฤาก็ตุหลอก ไม่เนี่ยเนาะไม่ต้องเนี่ยไม่ต้องเนี่ยเนี่ยเนี่ยเพียวเพียวเนี่ยเนี่ยตั้งชินเนี่ยเนี่ยเพียวเนี่ยเราไม่เนี่ยเนี่ยไม่ใช่พี่มากูจะพาลูกตัดเลยส่วนตัวก็ปิดดูสิเดี๋ยวมาฉันต้องเป็นส่วนปิดดูสิเดี๋ยวมีอะไรสิเดี๋ยวตัวยังเล็กก็ต้องเรื่อยใช่ไหมปูเรื่อยใช่ไหมพีเอ็นโอละพีเอ็นโอละแต่ช้าปิดดูสิเดี๋ยวมีอะไรสิเดี๋ยวส่วนไอ้ดูตั้งนั้นก็ไปชินเลยที่ได้เตะบี ที่ได้ไปเนี่ยมะก้องเปียงไอ้ที่ปิดดูสิเดี๋ยวดูแลเนี่ยตัดสินเลยสิตัดขาเลยที่เดียวมาละสิ่งนี้เปียงไอ้เนี่ยไอ้เนี่ยมิวเนียร์หรือเปล่าตัวไอ้กูตีตัวแม่ตีตัวพี่มาไอ้มาพันเปียงเลยตัวเดียวก็เวทอะไรตัวยังตั้งนั่นไปตัวเดียวก็แม่มาสุยากตั้งนั่นยี่เลยยองนะไอ้นั่นตัวเลยอะไรเล็บไปปูเนี่ยตั้งนั่นเลยอากูรู้ชีอะบุซูกาเลยก็ชินเลยอะไอ้บุซูกามันตรงเรา ก็เช่นเดียวกับประสบการณ์ตัดผิดด้วยแต่ใช่ไม่ถูกหรอกอันนี้มิวโมโหก็ไอ้ที่มาชี้เนี่ยโอ้ฉันต้องมาชี้เนี่ยปีตุสิเดียวตัวเล่นเนี่ยตัดสินผมไปพอเดียวปีลงมาอภัยเปล่าเลยสรุปKNDFกูบูมเลยเนี่ยก็ปีลงอันเนี่ยล่าเสียจอมชิวตัวหลังจากเล่นผม แต่ช้าสิเนี่ยสอบKNDFก็การเนี่ยเดียวเนาะKNDFเขามองกูเลี้ยวเลยเราไก่เลี้ยวเลยเนี่ยต้องการเยอะเลยสอบKNDFก็นำหัวบุเอเอไปพี่ดีเอโอเด็กเก๋กูอินสติทูชันตับปุ่งเนี่ยจะพ่อสีตาเนี่ยเล่นเนี่ยไก่เลยไปรู้มาเล่นเนี่ยกูตั้งนานเนี่ยลูเนี่ยมาเดียวเอาบุกการเนี่ยมาเดียวลูกูได้เล่นเนี่ยเชี่ยเนี่ยตัวเนี่ยลูกูได้เดียว ไปเรามาพังมันขยันเอ้าว่าใส่ว่าต้องชอบเทียบเทียบแล้วสุดท้ายมาไอ้เมื่อเล่นเนี่ยพังขยันเลยสุดบีมาเนี่ยลบบีมาไอ้ดีเอ็นยูจีเทียมาชีเนี่ยตะลันกูจะนอนต้องชอบเลยใช่ไหมไอ้ดีนูปิ้งดูเทียมไม่ได้กูไปรูปพ่อเลยสุดที่มาจีเดียด่าเนี่ยเอ็นยูจีเทียมาชีเนี่ยตะลันด้วยอ่าเนี่ยโหกูจะดิ้นปูโลโหพันเนี่ยเลยเขียนเทียบตะนั่งกูเขียนเทียบกูทับปูเลยเขา ดีแต่ลานนี่จ้องพันเลยสุดที่ไอ้ดีฉันรู้ดีโมเป็ดตัวนั้นเนี่ยเอ้ยยูจีเนี่ยยันได้ไปเลยเสียตองไปเลยหัวเรามาอัตุอัตุไม่จ้าลูกอัตเตยเย่ไม่จ้าเนาะเสียขยันตัวลูกส่วนดีป่วยมาดีใส่วานเลยฉันรู้จ้ามาไอ้เดี๋ยวคุณนี่เข้าสันทูเลยอะไรอเมริกาสิเลย ไอ้หนูปิ้งโลบีหรือนี่ปิ้งหนูปิ้งโลบีเลยมาดีลาหรือปามาน้ำเหลวไอ้น่ะเขียนดีเอเวตนะมูเขียนดีเอเวตนะมูตนะมูอะคุณนี่เราลูเบเดียวชีเลยเดียร์น้าทองนี่เลยน้าฉันเราพี่เบียดดามไล่บีตนะดูเป็นไล่จีเลยมีเงินเช่นเนี่ยโหปิ้งลงมาพามีเนี่ยตนะดูเป็นไล่จีเลยอายอมดู เมย์นะดีเป็นลงมาพามีเนี่ยดีกุ๊กชายตั้งนานแล้วเออตะเกี้ยวอ่ะพี่เอว่าเมย์นะตะเกี้ยวอ่ะอเมริกาเมย์นะตัวเสกุนายนายตรงนั้นเลยฉะนั้นเราเมย์ก็ชินเลยจ้าอะไรก็ไม่ต้อง
So Chinaru one point eight. Thank you. So Chinaru Pidu Tamdo Dani don't me in Gichiga. The Nene di Apoor Apole said it so. It up. Popo did the Willumia, Gachine, Dioga, I lost in the deal. One another Gachin and Nene. Dark black color. Hoba. Hoba, Hoba, ye die, black light and dark black color. Emma Quar, Emma Kong, Kitchile. The Korea, I did Pinuma, Pine, Kanti, the Nanua, Druga, Shantong, she did be two city with Lena Tassin Bebu, Gokjaga, Dora, a Pampia, Amadu, Bemayo, Eddie Lenadu, Mayung Shachile, Shantong, she did be two city. Bidu pe pamalare luri pn oro baro baro bo lene bidu si no de cha bidu si ji ma yao twa bi yao twa so ra aku di nya ni be saka byo phi le ba saka byo phi le so ma jaro bi ba sa sa ye ne bo kian dia kian dia lu byo lai jaro chang dai ga ro da jaro a patma u sun kian dia bu pu mo lou de u su ri phi le But my son can't dear boo. Did they look a dear than talk on here, John Lujon Lega, Lulu Peter? So the young man can't dear God be basses and yet I won't can't engine on Scarpio Peter. Oh, wait, Chinega, John Lujon Dine can't dear boom, John Mabiola Chata, you can't be on my yarn. Hey, Papilule, Major Lady. Jauh ke ini tidak mah orang kan niat dengan bicara, niat dengan bicara. Nino enyujiang, nino lihat desi mungkin belau, lihat desi bicara belau, tinggal desi tinggal belau. So enyujia suci melu biarlah nino mabeulah, Eh, miao bayu cina meci dole, miao bayu mah tinggal tinggal miao ni nong ni mabeulah. Talent of young young woman being of a can diabga lean yetkin hanale. So the yetkin lay will loom my yammer to do Eddie Yetkin and the Pidu Lucia Gout Hanet Bessang. Oh, can diabga Lola lean the zippy chat haram, Hobula, and Ugia. So and Ugiane, a can diab yebore, Jaro Janziri, Signa de Jaw, Drew Eddie Yet Pilelo, Kungwane Chisan and Pian Willuya. NUG gane KNDF ye bore KNDF ko su cha tin ne ai 0.5 pi de lu su cha tin ne lu jano tin ne so na tharo ma pei bu de aku thi jano mi chi de ni no ma pei bu la ma pei bu de ha da ro ma phi bu tin ne lo nga pyo ma lo aku pyo bi NUG KNDF Nino Sato Tare, Tamana Yungane, Nino Sato, Lean the Zippy China and Balao, I think God is Zippiasina and Balao, so we know Bioran, young Mio Benino, or said to be Dinga Yane, and the young Suchaba, a two DP, but Tama Usung, K and Diabga, Lean the Zippy Chatan and all, you know, Tidano, Luma Gadi, Mima Desire, and Uji, K and Diabu, Lay in Picha Tare at the young Suchabima. สู้ช่างไปบ่สู้ช่างไปบ่ไอ้อย่างดีไลฟ์กูแอนยูจีดำมาได้ยงโยวุ้นจีฐานะอย่างอากูรู้มุ่ยอย่างอากูรู้ตุยอย่างเดี๋ยวเราเชื่อไหมสู้ช่างไปบ่ส่วนเจ้าอากูเขียนดีเอฟก้าเจ้ารู้มุ่ยเบสีไปเพคงชีไหมอากูรู้ดีมั่งสู้เจ้าอากูเขาบอกว่าอะไรไม่เสียอากูเต็มอากูลอยก่อ แล้วก็แล้วก็ติ้งคู่ลงเนี่ยแต่แกเล่นติ้งลงมาน้องมันเล่นเป็นแบบติ้งลงมาแล้วก็ติ้งลงมาสรุปแล้วก็ติ้งพี่ตัวพี่ส่วนพี่ตัวพี่อากงอาวุธนะอากงปีกอากงมือเบี้ยเบี้ยของอากงปีกเลยส่วนแล้วก็ว่ารอปีกไก่มาอากงจิรารุมางะเขามาอย่างเราเนี่ยแล้วก็ไอ้บลูช่องหัวเบี้ยกางกะเขามาอย่างเราเนี่ย มาเสร็จเลยจริงๆนะล่ะลูกช่องหัวเบี้ยกามาอย่างล่ะมาเสร็จเลยล่ะกินนี่ได้บ้างดิฉันเราเดี๋ยวไปเจอสรุปไอ้กูตัวฮัสกี้เนี่ยเว้ย
ยิ่งขับปุ่มมันจีซัมปุ่มมันสอไอ้เนี่ยฮัสกี้เลยลอยโก้ลีซี่ก็เลยอารมณ์ลงไอ้เนี่ยฮัสกี้เลยก็ปิ้วพัวด้วยอ่ะเนเน่เนเน่เล่นแล้วมันมีรูปเช่นเนี่ยโอ้มาจังรู้ไปไฟด้วยอ่ะมีตาตรงทองหรอมีตาตรงทองหรอคงปิ้วเลยอ่ะสอเนเน่เล่นอารมณ์มันมีรูปเช่นเนี่ยมีวิสุงไก่หรอสอไอ้เราไก่มาลอยโก้ตะเกียงไก่ไอ้เราลอยโก้มา ชีเนี่ยเนี่ยจันรู้ได้ดูบิดาดูถ้วยมาทุกที่จันรู้กอร์คาร์ลอยกัวกอร์คาร์ลถ้วยมาเนี่ยเราอีดียาดามดูเนี่ยกอร์คาทำไมใหญ่เนี่ยจันรู้ตะเก้าทำไมผมยุบมือสูเนี่ยจันรู้จันรู้เต็มเต็มไม่พอนะกอร์คาร์ลอยจันรู้ยังยิ่งกูรีพีเลยยิ่งข้าวเลยกอร์คาร์ลเนี่ยจันรู้เดี๋ยวช่วยฉันมือเลย อธิการุสิบวัยไปจีเลยปัสสัมเมปัสสัมเมแต่ชาติพามาติสิงห์จ้าเอ้าติกอาศิมเป็นเปียจ้าเราโกรธข้าทำไมใหญ่เลยเอ้าลอยโก้เพื่อมาชีเลยโกรธข้าเลยถ้วยบ่ถ้วยบ่ขณะนี้มาข้ามอเนี่ยเนาะจ้าเรานมัสเตนมัสเตจำสิข้ามอเนี่ยตะเกียกไก่มาเนาะลอยโก้ตะเกียกไก่มาเนี่ยวิโนโกรธข้าเลยคุยปีเวปีมาไอ้เชียวมาอเนี่ยพี่มาลอยโก้มิวมากองมาเนี่ยถ้วยสุดเลยจริงถ้วยบ่ ตาตะเกียเสด็จนาเนี่ยจรองพิอเนี่ยล่ะส่วนจรองเคเอ็นดีเอ็มมาพวกกันเลยเชื่อแล้วเนี่ยพี่มาจรองเนี่ยงานตะการยองเนี่ยจรองกินนี่เลยนี่เนี่ยอายันนี่เลยแต่ชาติไทยได้เรียนสายจรองกินนี่เลยอายันนี่เลยพี่ว่าสกาเลนี่เลยไอ้เชื่อเลยเชื่อได้เลยอาเลน่าได้เนี่ยสกาเลมพิอเราเนี่ยเตรียมนะจรองกินนี่เลยอันนี้เช่ พี่มาอินเตอร์เนชั่นแนลฟันภาษาฟันชาเลยเนี่ยมาอายะอันนี้เนี่ยกินนี่เนี่ยพี่มาจารุกินนี่ดูแต่ชาวบ้านสิ่งใดสิ่งใดที่เกี่ยวกับลูกอาเตียคามีบิลลูราที่ลูกน้องเขาเนี่ยกินนี่ดูก็ฟันนี่เนี่ยสำหรับจารุประมาณนี้กูเลยลูกชายแต่งงานแต่แม่คุณเอาไปเราเขียนเนี่ยว่าอย่างตัวตู้เดียวตัวยาเนี่ยภาษาคุณต้องเอาไว้ในจีซังเว่ย ตัวเรือโหเลยยงข้ามพุ่งบุกินนี่ก็เลยวุ้นจีธนามพุ่งบุยงข้ามพุ่งบุอาดุยวุ้นตินนี่ดูตัวโลกมันเนี่ยวุ้นเปลี่ยนใจเยอะหรือว่าตินนี่ตรงนี้โลกมันเนี่ยวุ้นตัวเรือบาลเลยสีมันจ้ากันละวุ้นจีเรือวุ้นกังเรือลุตัวออกมาเดี๋ยวบาลเลยโลกมันเนี่ยตัวเกี่ยนนี่เดียร์เนี่ยเป็นสันอากงลุงตัวตั้งเอาไว้เลยจีสังไว้เลยตั้งเอาไว้เลยจีสังไว้เลยเปลี่ยนต้องชอบเปลี่ยนนะต้องชอบเปลี่ยนนะ เขาชอบพี่นะรู้แต่ต้องอาทองเราเชื่อเนาะเจ้าดีกินนี่พี่เนี่ยใช่ไหมตัวมันเหงื่อเจ้าอันนี้เนี่ยตัวมันครูนี่สุขคอยเจ้ากินนี่แต่เทเลชาเนี่ยทุยองเสียเลยตัวสติกาเลยดีเลยทำให้นิ้วตัวละเอียดแต่เกี่ยวกับแต่ดูเจ้าอาเขียงอะกินนี่พี่เลย ไอ้ดีกินนี่ดีกว่าอินอาตองละมาตัวสิบเว้นไหนบีกินนี่ปีกว่าอพยพติงบีเลยก็ติงบีกินนี่ก็ตัวอพยพไปทิ้งช่วงไหนมาตัวก็เนบิดอวุ่นเนี่ยล้านละกินนี่กันเนี่ยวุ่นยามาฉะนั้นเนบิดอเด็กเก็บบินชีเนี่ยไม่รู้ล้านเมียอารมณ์เนบิดอสิดูรู้ไม่รู้เปล่าทำอะไรอยู่จีเนบิดอวุ่นชีเนี่ยมาแต่สมมติเนี่ยกินนี่ก็ไม่รู้ทับไปยัง เปล่าเนาะเปล่าเนี่ยติดตัวมาทีว่าฉันจะรู้กินนี่มาไอ้ที่หาอันนี้รอดีอย่างเนี่ยจะเรื่องสกัดเปล่าเลยใช่ไหมผมก็รู้หนูจังได้ก็บ้านพี่กินเนี่ยได้เปลี่ยนลูกลูกมาอย่างมาทีเนี่ยลูกเปล่าแล้วจังฉันว่าฉันว่าไอ้ที่มุ่ยเจี๋ยรู้อารมณ์เรื่องฉันว่าต้องมองไปเจ็ดชิ้นบุญอ๋อฉันว่า ตัวมีอะไรเข้าเนี่ยจีวิ่งอ่ะสิอันเล่เนี่ยอ่ะมีผิดบุหรี่อ่ะยี่จีเนี่ยหกเดียวไอ้ฉันรู้ที่มาทุกเปลี่ยนลมยาเนี่ยไอ้จังรู้ฉันรู้ฉันรู้ที่ไปคุยชีวิตเนี่ยฉันรู้เปลี่ยนไปคุยไม่ชีวิตอ่ะยากเลยอ่ะมีอะไรวันตาเสียเลยมีอะไรทำไมฉันรู้ทุกเปลี่ยนลมยาทุนี้ก็ไม่รู้เอชเลยเลยฉันรู้ที่ไปคุยชีวิตฉันรู้ทุกเปลี่ยนไปคุยไม่ชีวิตส่วนบลูเบอร์พี่เนื้อจังได้กันเนี่ยแต่เช้าฉันรู้ ท่านไหนจะเราจะเราเขียนเดียมาด้วยกูเปลี่ยนพี่มายงเวจีมาแล้วอ่ะถ้าสุนอคุณบิทูจะเราเขียนเดียวอุกท่าคุณบิทูเออ
chechin sampulo durom pian yo so chano chano ukun bu bi thua ne khen dia ukha ne dua ma chano nug pe shi le chano khen dia be nug pe tou ma le be pung san ne pian bi ma belu twa ma le su le ha wo ati pyu be lo da su yin chano email le pian tou ba me di ma chano chano pe shi ma pian lo pe me lo Jono biar tanya, nama aku tidak ye jine, tapi pun ayam ye jine, te atam ber, lego, te atam fine. So jono nu jangan ni, tanah dalam dia bermakin ni, tu sasiam hobi, uniform hobi, equipment hobi, panan hobi, cisa, luar. Dah jono kini lumia macam jono ni bido. Lanya alu ni bido si si doso ni bido wuncin esu kini ni aluk bulu maya so cina dinya ya mula confirm ni he ya mula madibu cina ro dah ayu dah sumpi cina meluk cimu di mimpi sana benda ni cina pion pion cimu meluk cinta bu wah dah meluk lah dah me mata ni dah dua cia ya pion pion lah ni so cina ini pion tungki me pion meluk me dah me Jono kian dia, aku tak kunci tu sian ni. Confirm lah, no jono lupa ni. Tapi lu confirm lah, no jono lupa. Sebab jono di kian dia buku daya yang mac, di siri aku daya yang mac, Facebook page beha tung le surah kasa jono meja ni. Confirm lupa ni lu buku kan, jono lupa ni jono lupa. Biba sesanya, biba nengah nengah tahun kah jono pion. Ini uji dia orang yang melayu lo, di CJF mah, confirm tu mah, cina melukis memelukis lo, cina lo biarlah le, biarlah le, so, cina biar bima, obel mana, kian dia ada biar misa kan biar bila pilih, kena u, boleh sah dunga, cina ni ujang le, tahu so kian dia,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  tahu so okay lah, so aku boleh asong tak kani mah. Jero ni ujang dah le, tapi yang ni kian dia yang bima, oh bu ajang panah le, tapi seno jero, tapi lalulah bini dekino le, mew tiro mew biasin, belau mew biasin jero, belau mew jero tu mew ya si siang le, tu le jero mew bias tu, jero tu mew ya si dah tu jero bias le bias tak mesti, tu tu le dia si ni aje jila mew bias le bias tak siapa, pilih, so dia dia buat siapa, dia gusi be, jauh nengah nengah masih le, jauh nunggu tolong ye gu, biar mah di situ ye lu ne, tu song sui ni amu ne, biar mah, piu biar mah, tolong ye ampu ada pilih, so aku jauh di mah jaga lah lo, ludo pay lah lo, NLD lo kisah lo, ayah hot ne, dia mula, dia gu dah cina biar dah mana, dah bus, cina, kalau ilai muncul muncul ilai biar cium dia mana, so ini cici biar mana, leluk dia tu ha lebay mana, no, alam alam mana, lebukan ni perih suya berapa mati, tu ada NLD tu, tu ada tambah tambah kangkang, tu ada kunci cuba kangkang, tu ada bawa kangkang. ฮ่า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 ฮ
ne Facebook bua ne su ya phwe ne na min ba lo lu ya ma le ni pya le ni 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 su mu tha de mi ji ni ni thing chung tha de mi ji ni ye a su ya yung sa ya NLD bohula NLD taning dari la NLD sakai yung la pe ma le pya le sakai de NLD yung pya le pya le pe ma le pe se pe pa le mi ji rong shi la
Tening dari dah mah NLD yang sebebal le meji sih lah. NLD baru dah. Nah ceru bido le. Elau lo ada bawa bawa di ni lo ceru tene dia mula. Mia, mia. Elau ceru ceru biol le. Ceru kumbang tayang, setayang mu le dia. Kau bin ai kama. Kau kumbang tayang. ก็เป็นคนเมืองไทยอ่ะสรุปฉันรู้น้ำคำสวยโอ้มาฉันรู้น้ำคำเลยฉันรู้น้ำคำน้ำคำอยู่ที่เนี่ยอ่ะอภิไกรฮะอภิอัตเตปีบีมาน้ำคำอยู่ที่สิทธิ์อาณาชินลูตัดบียามิชูเลยดีมิกซ์อาจารย์เลยเนี่ยน้ำคำอยู่ที่เอลเอก้าสวยสวยทุกท่านอ่ะมีน้องอารุชามีบาปยอมเลยบาปยอมเลย บาปยอมเลยบาปยอมเลยมาบยอมเลยที่น้ำคำอยู่ที่เรามีรูดตัดมีมาถึงจีนยามีชูนี่แหละสิ่งต่างๆเนี่ยน้ำคำอยู่สวยทุกท่านที่เอ็นเอลเอเนี่ยไปเดียบเลยจ้าวฉันเล่นอะไรกับบาปยอมเลยนั่นจริงๆตัวเอเวตัวเอเวตัวเอเวมีมองทุกอย่างนะแต่ผมบอกอะไรสรุปเอ็นเอลดีตัวอะไรลูกเชียร์ลูก ตัวอะไรก็เชียร์กันเป็นประมาณจริงๆมาเล่มข่าวเป็นประมาณลุงเอเรมาเล่มข่าวเฮ้ยบูรอเลยแต่ชีวิตเราไทยคงอยู่เลยลุทาร์ดูว่าดูจารุเอ็นซีจีบีดามายเลนินุพักเกตีระเอ้อุนูรุงอะไรอะไรแบบงาอานางาอุปยาเบสุวิสิสิตาบัตฮองบีเนชาโกทวีเบียดอบีมานั่งสงด ที่สิทธิ์นั้นเนี่ยยี่นายบีมาปิดดูเทปยาวนั่นแหละไอ้รูปเนี่ยเอ็นซีจีบีรูปคอร์อเวียร์ยุ่งปองสุยาเลยงารูอานางารูปยาเบสุกินเอาส่งด้วยที่สิทธิ์นั้นเนี่ยนับป้าตัวบีมาบัวเลยส่งตัดด้วยจ้าเลยยามาทำไมมาคุ้มมาโมกุทำไมยาสุยชีเอ็นมีอานาลูชินเอลูเลยไทยคงลูชินเอลูเลยอเมดันเลี้ยไหลบัวเนี่ยส่งตัดบีน้องส่งสิทธิ์นั้นเนี่ย สิ่งที่มีมาส่งตัดตัวจะได้ที่เขาเราไม่เอาเนาะติ่งบูนะที่เขาเรียกติ่งมาจอดติ่งมาจอดตัวทาร์เลยส่วนฉันรู้ว่าบินมาอย่างที่พ่อเอ้ยฮารุพี่อดุลูบินเดียวที่พ่อเอ้ยสิสันยี่นายรู้ไม่เอาบุญน้องสูรู้ไม่เอาสบายไว้เนี่ยมันบินมาอย่างสบายไว้สุดละสบายไว้ปมาอภิชาเลยสุด เขาคนนู้นเล็บให้กูบินล้านมาเช่าไหนบีอาตันน้องเย่เล็บไปถ้วยในในเชียงมาสบายไว้ผมมาคอยอะไรดีล่ะไอ้จริงจ้ามีเสกคนเปลี่ยวเสกคนหุกเกอหุกเกอไอ้ยินบีอะไรพุ่งยันยันเจ้าไอ้ยินบีอะไรตู้บีกูบีบีที่เขาเลยอาเต็มมาชูในในเชียงมาเนี่ยผิวใสในเชียงมากูบีอะไรไอ้เชียงมาสบายไว้สักกูเปลี่ยวเสียงเลยที่เขาเลยเปลี่ยวอะไร กูเปลี่ยนยังไม่สักหมดสบายไว้สวยนุ่ยไว้สุดละอีอาวุ่นเล่นในไก่ของส่งในเปลี่ยนเลยมีมือผมบุ๋นนั่งไงยี่ตัวอะไรเปลี่ยนเลยมีมือโฮกงกุ๊กจ้าหนุ่ยทุกเปลี่ยนไม่สักหมดพับพิลูไม่รู้ไม่รู้ก็เปลี่ยนรอยอีอาวุ่นเล่นในไก่จีจีอาพ่อยสุดพับพิลูไม่รู้ว่าสบายไว้ตัวเปลี่ยนเลยเสียใจที่กองนี้บริษัทมาเนี่ยเล็บให้ตัวพี่มาอาตานุยี่ยี่เลยถอยเลยใช่ไหม อ่ะชงไปมาเนี่ยไปรูปไปพิเศษเราสบายไว้บ่มาสวิตรูปพี่เขาไม่สกัดเลยเนาะฉะนั้นฉันว่าดีอะไปมาฉันว่าเขียนดีอะไรฉันว่าเปลี่ยนดีรู้ไหมรู้ไปไหมเอ้ยฉันว่าตัวเนี่ยจะรู้มั้งฉันว่าเขาคุณพิทูเสียนะคอนฟอร์มมาแล้วมุสุนตัวเอลูจีเบลูเบปงซานเนี่ย ดีฮะกูจะนึกว่าจังเลยได้เลยในงานนั้นก็มาเชื่อลูกได้ยังเปลือยลูยามเลยสุดเลยฮะกูดูกันเนี่ยเปลือยฮะกูต้มเลยสาวฉันเอาคอนฟอร์มลูกเป็นฉันมาลูกบุญฉันเอาเปลือยทับปิดาเปลือยทับปิดาแม่ตัวลูกอันนี้เลยคืออันเดียมาอากูนี่ลูนี่เลยมารู้นึกว่าจังได้อากูอันนี้ตะเกียงลูนี่เลยสุดเลยฮะกูฉันเอาเปลือยน่ะพี่เนี่ยตอนนี้ได้ยังมาดูอันนี้ฉันมาเปลือยบุ
ကျွန်တော်ပြောလို့ရတာကကျွန်တော်အချင်းချင်းပေါ့ကျွန်တော်ဒါကူညီရအောင်ဒါသူအပ်တယ်ဒါဝိုင်း